వీడియో చిన్న ఎగ్జాంపుల్, మనం ఏది చేస్తే అదే మనకు తిరిగి వస్తుంది అనడానికి. ఏంటంటే ఫ్రెండ్స్ వాళ్ళు ఉండేసి ఇట్లా ప్రాంక్ చేద్దామని చెప్పేసి ఒక అతని పక్కన కూర్చొని ఇట్లా కుర్కురే ప్యాకెట్ ఈయనకు 2 ఇస్తారు ఫస్ట్. ఇలా ఫ్రెండ్ ఏం చేస్తాడు, ఆయనకు 1 ఇస్తాడు. సో మళ్ళీ తర్వాత ఆయనకు తెచ్చిచ్చినప్పుడు ఆయన మళ్ళీ ఇలా ఫ్రెండ్కి ఇస్తాడు. సో దీంట్లో ఏంటంటే మనం ఏది చేస్తే అదే మనకు తిరిగి వస్తుంది. మనం మంచి చేస్తే మంచి అవుతుంది, చెడు చేస్తే చెడు అవుతుంది. కాకపోతే కొంచెం ఓపిక అనేది ఉండాలా, కంపల్సరీ జరుగుతుంది. నువ్వు మంచి చేసినా మంచి, చెడు చేసినా చెడే. కాకపోతే ఒక మిడిల్ క్లాస్ మాత్రమే తెలుసు ఈ వాల్యూస్ అనేటివి. సో ఏంటంటే మంచి చేయి, వెయిట్ చేయి, చెడు చేయకు.